గోదావరి గంట గంటకు ప్రమాద గడియలు మోగిస్తున్నాయి. మనం ముఖ్యంగా చూసుకుంటే గోదావరి ఉగ్రరూపం దాల్చి ఇప్పుడే లంక గ్రామాలను ముంచెత్తేందుకు కూడా దిగువకు వస్తుందని మనం ప్రధానంగా చెప్పవచ్చు. ఈ యొక్క డాక్టర్ అంబేద్కర్ కోనసీమ జిల్లాలో ఉన్నటువంటి లంక గ్రామాలన్నీ కూడా ఇప్పటికే గోదావరి అయితే చుట్టుముట్టిన పరిస్థితి ప్రధానంగా కనపడుతుంది. మనం ముఖ్యంగా చూసుకుంటే p.gannavaram అలాగే రాజోలు ముమ్మడివరం నియోజకవర్గాల్లో ప్రధానంగా ఈ యొక్క గోదావరి ఉగ్రరూపానికైతే అన్నీ కూడా ఉగ్రరూపానికైతే ముప్పుకు గురవుతుంటాయి. గోదావరి ప్రతి సంవత్సరం కూడా ఉగ్రరూపం దాల్చి లంక గ్రామాలన్నీ కూడా ముంచెత్తుతుంటుంది. మనం ముఖ్యంగా చూస్తున్నటువంటి ముమ్మడివరం నియోజకవర్గంలో ఉన్నటువంటి టానీ లంకలో ఉన్నాం. ప్రస్తుతం చూడొచ్చు ఈ యొక్క గోదావరి ఉగ్రరూపంతో ఇప్పుడిప్పుడే గోదావరి ఈ యొక్క లంక గ్రామాల కంటే చేరుకుంటూ నీళ్ళు ఇవన్నీ కూడా ములుగుతున్నటువంటి పరిస్థితి. మన ప్రధానంగా ఇళ్లను చూడొచ్చు. ఒక విధంగా వీళ్ళైతే గోదావరి ప్రతి సంవత్సరం వరదలు వస్తాయనే ఉద్దేశంతో ఏ స్థాయిలో గోదావరికి ప్రమాదానికి భయపడి ప్రతి సంవత్సరం వస్తాయి. ఈ గోదావరి ఉగ్రరూపానికి గత సంవత్సరం ఈ యొక్క పైన ఉన్నటువంటి ఇళ్ల నుంచి అయితే ప్రవాహం చేసింది. ఆ స్థాయిలో గోదావరి ఉగ్రరూపం దాల్చి ప్రవాహం చేసినటువంటి పరిస్థితి ఉన్న నేపథ్యంలో ప్రస్తుతం ఇప్పుడే గంటకు గోదావరి అయితే పెరుగుతున్న నేపథ్యంలో ఎంత ప్రమాదం ఈ స్థాయికి వరకు వచ్చిన ప్రమాదం వీళ్ళంతా కూడా పునాదులు ఇంటికి సంబంధించిన పునాదులు మనకి వీళ్ళు దాదాపుగా 7 అడుగుల పైనే కట్టుకున్నటువంటి దృశ్యాలు మనం చూడొచ్చు. ఈ విధంగా వీళ్ళు గోదావరి కోసమే కేవలం గోదావరి వరద ముప్పు కోసమే ఈ స్థాయిలో ఇళ్ళనైతే కట్టుకుంటారు. ఆ విధంగానే ప్రతి ఇల్లు కూడా నిర్మాణం ఆ విధంగానే ఉంటుంది. ఎందుకంటే గోదావరి వచ్చిన ప్రతిసారి కూడా ముప్పుకు గురవుతుంటుంది. ముప్పు నుండి తప్పించుకునేందుకు వీళ్ళంతా కూడా ఈ విధంగా నిర్మాణాలు అయితే చేపడుతుంటారు. ప్రస్తుతం ఇప్పుడు గోదావరి అయితే ఉగ్రరూపం దాల్చుతుంది. వీళ్ళకి ఎటువంటి సమాచారం ఉంది? ఇక్కడ ఉన్నటువంటి స్థానికులు ఉన్నారు, అడుగుతాం. ఇప్పుడు గోదావరి ఉగ్రరూపం దాల్చి ఇంకా పెరిగే అవకాశం ఉందని అధికారులు ఏమైనా చెప్పారు మీకు? అధికారులు చెప్పారు పెరుగుతుందని చెప్పేసి. అది ఇక్కడ కొంచెం లాగుతుంది కదండి, బాగా పెరుగుతుందని చెప్తున్నాను. మళ్ళీ పైన అదండి. ఇప్పుడు గోదావరి పెరిగితే ఎంతవరకు వస్తుంది మీకు? ఇక్కడ గోదావరి పెరిగితే మాకు అందండి, ఇక్కడ అందండి. మేము అందకపోతే డాబల్ పైకి వెళ్ళిపోతామండి. ఇదివరకు అయితే ఇల్లు కాబట్టి అండి ఏటోటికి వెళ్ళి వాళ్ళమండి. ఇప్పుడు డాబల్ పైకి వెళ్ళిపోతామండి. డాబల్ పైకి ఏ స్థాయిలో వస్తుంది? గత సంవత్సరానికి ఇప్పుడు గోదావరి పెరుగుతుంది అన్నారు, తగ్గిద్ది అన్నారు? దానికైనా కొంచెం తగ్గుతుంది అన్నారండి. తగ్గితే వస్తుందా? గత సంవత్సరం అయితే ఎక్కడి వరకు వచ్చింది వరద? గత సంవత్సరం అయితే అండి అక్కడ దాకా వచ్చిందండి. ఇంట్లోంచి ప్రవహించేది అప్పుడు ఇంట్లోంచి వెళ్ళిపోయింది, ఇంటికి వెళ్ళిపోయిందండి. పైకి వెళ్ళిపోయాడు. ఇప్పుడు టానీ లంకలో ఎన్ని ఈదులు ఇప్పుడు నీట మునిగిపోయి ప్రజెంట్? ఇప్పుడు ఎన్ని ఇల్లు అంటే అండి, అక్కడ కోపల ఊరండి, అక్కడ లేబర్ ఇల్లు అండి, మా ఊరండి. మొత్తం మీద 400 ఇల్లు మునిగిపోయాయండి. అన్నీ కూడా ఇలాగ నీటిలోనే రోడ్డుపై ప్రయాణం చేస్తారా? నీటిలో ఉంటున్నారండి అందరూ కూడా. మరి ఏమన్నా పాములు గట్టా ఇవన్నీ కూడా వచ్చే అవకాశం? పాములు ఇచ్చినా కానీ మాకు అలవాటే కదండి, ఇంకా చేతకండి అన్నీ అలవాటేనా? అన్నీ అలవాటండి. ఇంకా చూడు, ఇది పరిస్థితి. గత సంవత్సరంతో పోలిస్తే ఈ వరదలన్నీ కూడా ఇప్పుడిప్పుడే ప్రమాద గట్టికలు అయితే మోగిస్తున్నాయని మనం ప్రధానంగా చెప్పొచ్చు. వీళ్ళ ప్రతి సంవత్సరం కూడా చూడొచ్చు ఏ విధంగా ఈ యొక్క వరద నీటిలో ప్రవాహం చేస్తున్నటువంటి వరదలు అయితే ఈ విధంగానే రాకపోకలు అయితే సాగిస్తుంటారు. ఇప్పుడు ఉన్నటువంటి ఇళ్ళు ఏ స్థాయిలో నిర్మాణం చేపడుతున్నారో మనం చూడొచ్చు విజువల్స్లో. ఇంత హైట్లో పెట్టుకుంటారు అంటే గోదావరి వచ్చినా సరే ఎటువంటి ప్రమాదం లేకుండా వాళ్ళ నీరు కింద నుంచి పోతుందనే ఉద్దేశంతో వీళ్ళంతా కూడా ఇళ్లను విడిచి అయితే బయటికి వెళ్ళేందుకు అంతా కూడా అందరూ కూడా నిరాకరిస్తారు. ప్రతి సంవత్సరం కూడా వరదలు వచ్చిన సమయంలో ఈ విధంగా ఇళ్లపైన అయితే వాళ్ళైతే ఈ మాత్రం హైట్లో ఇళ్ల నిర్మాణం చేసుకుని ఇక్కడే ఉంటుంటారు. నిత్యావసర సరుకులు కావచ్చు అన్నీ కూడా వరదల సమయంలో వాళ్ళకి పునరావాస కేంద్రాలు ఏర్పాటు చేసినప్పటికీ అక్కడికైతే వెళ్ళేందుకంతా నిరాకరించిన నేపథ్యంలో మనం చూడొచ్చు. ఇప్పుడు అంతా గోదావరి మొత్తం లంక గ్రామాలను అయితే చుట్టుముడుతున్నటువంటి విజువల్స్ని అయితే మనం చూడొచ్చు. ఈ విధంగా లంక గ్రామంలో ఉన్నటువంటి మొత్తం అందరూ కూడా దాదాపుగా టానీ లంక కావచ్చు, దాదాపుగా ఇప్పటికైతే 40 గ్రామాలు అయితే ఈ విధంగానే నీటిలోనే గంటకు పెరుగుతున్నటువంటి గోదావరికి అయితే ఉగ్రరూపానికి ఈ విధంగా నీట మునుగుతున్న పరిస్థితి ప్రధానంగా నెలకొంటుంది. ఇప్పటికే మనకి రాజోలు అలాగే రాజోల్లో కావచ్చు, p.gannavaram మండలం కావచ్చు, అలాగే మొత్తం ముమ్మడివరం నియోజకవర్గంలో కావచ్చు, మొత్తం అన్ని నియోజకవర్గాల్లో 3 గ్రామాలు ముఖ్యంగా కోనసీమలో ఈ యొక్క గోదావరి వరదకైతే ముప్పుకు గురవుతుంటాయి. ఇప్పటికే స్కూల్కి అయితే సెలవులు ఇవ్వడం జరిగింది. ఈ నేపథ్యంలో పిల్లలు ఇంటి వద్ద ఉంటూ ఈ వరద నీటిలో ప్రమాదకరంగా అయితే అందరూ ప్రయాణాలు చేస్తున్నారు. మనకు చూడొచ్చు ఈ విధంగా ఏ స్థాయిలో వరద వచ్చినా సరే ఆ మాత్రం హైట్లో అందరూ కూడా ఇక్కడైతే నివాసం ఉంటూ
వాళ్ళంతా కూడా ఇక్కడ జీవిస్తూ ఉంటున్న పరిస్థితి మనం విజువల్స్లో చూడొచ్చు. ఒక ఇంటి చుట్టూ వరద ఉన్నా సరే ఇంట్లోనే వీళ్ళంతా కూడా నివసిస్తున్నటువంటి దృశ్యాలను అయితే మనం చూస్తున్నాం. ఎటువంటి భయం లేకుండా ఇక్కడంతా కూడా అందరూ కూడా ఈ గోదావరి వరదల నీటిలోనే ప్రయాణం చేస్తూ జీవిస్తుంటారు. వరదలు వచ్చిన ప్రతిసారి కూడా ఇదే పరిస్థితి వీళ్ళకి ఉంటుంది. అందరూ కూడా ఎంత మాత్రం వరద వచ్చినా సరే మన ఆ స్థాయి వరకు 5 అడుగుల వరకు కూడా వీళ్ళంతా కూడా చాలా సేఫ్ జోన్లో ఉన్నట్టుగానే ఉంటుంటారు. ఎందుకంటే 5 అడుగులు దాటి వచ్చిందంటే పైనుంచి అయితే ప్రవాహం చేస్తుంది. గత వరదలకి కూడా ఇదే సమయంలో ఇదే ప్రాంతంలో కూడా పర్యటించాం. గత వరదల్లో ఇంటిపైన సామాన్లు కావచ్చు, మొత్తం వస్తువులు అన్నీ కూడా మంచాలు అన్నీ కూడా ఇళ్ళ పైన అయితే వాళ్ళైతే గత సంవత్సరం అయితే ఇంటిపైన పెట్టుకున్నారు. కానీ ఈ సంవత్సరం ఈ వరద ఇప్పుడిప్పుడే గంటకు పెరుగుతున్నటువంటి వరద ఇంకా పెరిగే అవకాశం ఉందని అధికారులు చెప్తున్నారు. ఇప్పటికే 2వ ప్రమాద హెచ్చరిక జారీ చేశారు. 3వ ప్రమాద హెచ్చరిక జారీ చేసిన నేపథ్యంలో వరద అయితే ఈ యొక్క అనుకున్న స్థాయిలో అయితే మొత్తం ఇంకా పెరిగిపోయే ప్రమాదం ఉంది. ఈ నేపథ్యంలో అధికార యంత్రాంగం ఎప్పటికప్పుడు అప్రమత్తం చేస్తూ వీళ్ళంతా కూడా ఇప్పుడు ఇంకా ఎటువంటి సమాచారం రాలేదు. మరి ఒక 3వ ప్రమాద హెచ్చరిక జారీ చేస్తే మాత్రం వీళ్ళంతా కూడా ఖాళీ చేయాలంటూ అధికారులు అయితే ప్రతి సంవత్సరం కూడా చెప్తుంటారు. ఈ విధంగానే కోనసీమ లంక గ్రామాలన్నీ కూడా ఈ యొక్క లంక వరద ఈ గోదావరి వరద ముప్పుకైతే గురవుతూ ఉంటున్న పరిస్థితి ఇక్కడ ప్రధానంగా కనపడుతుంది. మనం చూడొచ్చు. ఈ విధంగానే లంక గ్రామాల్లో ప్రతి సంవత్సరం ఇబ్బందులు పడుతున్నామంటే వాళ్ళందరూ కూడా ఆవేదన వ్యక్తం చేస్తారు. ఎందుకంటే లంక శాశ్వత పరిష్కారం ఉండదు. ఎందుకంటే లంక గ్రామాలు వరద విడుదల చేసిన నేపథ్యంలో ఈ లంక గ్రామాలు ముప్పు గురవుతూ ప్రతి ఏటా కూడా ఇదే పరిస్థితి అయితే ఈ లంక గ్రామ ప్రజలు ఎదుర్కొంటున్న పరిస్థితి ఇక్కడ ప్రధానంగా కనపడుతుంటుంది. ఇది ఇక్కడ ఉన్న తాజా పరిస్థితి.